পড়ি যাইবে রে বা, আখতা পড়িয়া যাইবে গিয়া শালা আত্রি আত্রি, ও বাদি গিয়া বাইবে বাদে। হ্যাঁ? হ্যাঁ। ইনো পড়লে তুই আত্রিয়া উঠতে পারবি নি গিয়া? এই যে কুড়ুল্লা যে মারে, কুড়ুল্লা তোরে ভিতরে রাই দিব। হ্যাঁ? ওই বেটা। ইয়া। না, এটা কিন্তু হারাইতে পারতো না নি। ইয়া। তারা প্রশিক্ষণ প্রাপ্ত মনে হয়, আমি তো তারা গেছে হার মানছি। ও, এটা কুড়ুল্লা বলে কোনটা করতে পারতো না। হাছাউ নি? আচ্ছা, আচ্ছা। সাঁতার জানে। বন্যা। ও নি, ও ওটা নি যাও। না, না, ও যে ঘরগুলা, সরকারি ঘর না নি ওগুলা? সরকারি। পানি আছে নি না? পানি, কিছু সাইডে পানি আছে। আচ্ছা। ঘরো পানি নাই নি? এটা তো আপনারা বুড়াইগাঁও এলাকা না নি? হ্যাঁ। পানি নাই, কারণ হলো সরকারি রাস্তা আর তার গুচ্ছ গ্রামের মাঠ সমান করিয়া দিছে, সমান করিয়া দিছে। এটা গুচ্ছ গ্রাম, এটার আলাদা একটা গ্রাম করিয়া দিছে নাকি দা? নাকি দা? আশ্রয়কেন্দ্র গুচ্ছ গ্রাম, এটা গ্রাম আগর নামও গুচ্ছ গ্রাম নি? নতুন করি নাম দিছে। এটার নাম আশ্রয় কেন্দ্র। তো গুচ্ছ গ্রাম নকইন হুজুরে? গুচ্ছ গ্রাম, মানে তারা নিয়ম নামটা হইলো আদর্শ গ্রাম দিছে। আচ্ছা, আচ্ছা, বুঝছি। আদর্শ গ্রাম। আপনার এবারে পানির অবস্থা কিতা? ক্ষতিগ্রস্ত কেমন, কেমন পানি বাড়ি ঘরো উঠছে? না, আজকে বাড়ছে, কালকে কমছে, আজকে বাড়ছে। বাড়ছে, কালকে কমছিল পানি। এই ভিতরে বাড়িঘরর অবস্থা কিতা? পানি আছে নি? বাড়িঘরর অবস্থা কিছু কিছু জায়গাত হইছে, ঘরে দুয়ারে পানি উঠছে। পানি উঠি গেছে। আচ্ছা, তো আমরা একটু দেখি। এটা তো বুড়াইগাঁও বাজার, ওটা পুরা। আমরা বুড়াইগাঁও বাজার এলাকাত আছি। আপনারা দেখরা যেখানো প্রচুর পরিমাণ পানি এবং পানির অনেক স্রোত আছে। এইখানে যে ঘর দুয়ার দেখরা, এই ঘর দুয়ার তো পানি মনে হয় না? ও ঘরো? ভিতরে পানি, মানুষ রইছইন নি না গেছইন গিয়া এরা? আপাতত মানুষ নাই। পানির তলে গেছে কি নিচে? জি হয়, জি হয়। বুড়াইগাঁও বাজার জামে মসজিদ। জি। জি, ওলা থুড়া থুড়া আছিল আর কি আমরা। একটা সিলেটের ইত্যাদি TV, online TV. হ্যাঁ। বাজারো তো পুরাও পানি, মানে খালি ও সাইড একটু। কালকে আরো পানি আছিল। তে কমছে, আজকে তো আবার বাড়ছে মনে হয় কিছু। তে পানি আছিল। ঘন্টা খানিক থাকি বাড়ে এখন। প্রচুর পরিমাণ পানি বাজারো, এবং বাজারর যে সামনাটা বা বাজারর মাঠ যেটা, খুবই নোংরা পরিবেশ। এটা মনে হয় দেখার কেউ নাই, ওলা অবস্থা আর কি। নৌকাও আছে নি ওখানে? এটা কিতা স্কুল নি? জি, সামনে স্কুল। আর তহসিল অফিস। তহসিল অফিস, আর সামনেদি স্কুল। জি। তো বাজারো নৌকা আছে অলরেডি? জি। মোটামুটি ভালা। রিক্সাগুলা বন্ধ না নি? জি। গেছে কি নি ভাই? আই যাই। ওটা একটু ধরো চাই ভাই। কোনো খালি ধরুন যেন। সাইডে দেখাও, ওটা ঠিক করে। আমার ঘুরে ধরো। বাজারর ভিতরে নৌকা। হয়। হবায়দি পানি আছে না নি? রাস্তা বায়দি নি? পানি দেখতাম নি কিতা কইন ভাই, আউকা। একটু সামনে গেলে স্রোত আছে, ভাঙি গেছে। ইনো কিতা? এটা তো দোকান নাই। আগরবাতির ঘ্রাণ আর কি। জি অয়। এটা দোকান নি? জি অয়, এটা ফার্মেসি। ও। এটা হোমিওপ্যাথিক। এই সাইড ভালা আছে না নি? জি অয়। জাকির আলী লেখছইন, ভাই কোন জায়গা? হ্যাঁ, সুনামগঞ্জ জেলার ছাতক উপজেলা বুড়াইরগাঁও গ্রাম। এটা আলমপুর ওখানেও না নি? জি না, এটা শাহেদপুর। আলমপুরর রাস্তা। জি, কারি আমিরুদ্দিন সাহেবর বাড়ি ওবায় নি? জি, অয়, অত রাস্তা, ও রাস্তা। আচ্ছা, কারি আমিরুদ্দিন সাহেবর বাড়ি অইলো গি ওবায়দি, ও এলাকাত। জি। আর এটা অইলো গি বুড়াইগাঁও। বুড়াইগাঁও স্কুল। জি, স্কুল। স্কুল বন্ধ এখন না নি পানির লাগি? জি, বন্ধ, বন্ধ। স্কুলো পানি আছে, বন্ধ অই গেছে এবং রাস্তা তারার, আলমপুরর যে রাস্তা বুড়াইগাঁওতে গেছে, রাস্তার উপরেও প্রচুর পানি। জি। এবং এলাকা তো আর মোটামুটি বুড়ি গেছে মনে হয়। জি। ওই যে বাড়িঘর দেখা যার, আপনারারে আমরা একটু জুম করি দেখাই। সবটি পানি। জি। এটা পানি। জি। সাহায্য সহযোগিতা কেউ করছইন নি এলাকার গরিব গরিব যারা আছে? ইতা তো নি, ইতা নাই। ইতা হকলটি রাও, উড়াও, হকলটি খাওরা গো। দায়িত্বশীল যারা আছইন, এরা কেউ পাইছে না? কেউ নাই, অতগু এ জি কেউ করছে না, জি কেউ করছে না, এগু। কতদিন থাকি পানি আপনারার? জি, স্যার, পানি তো, স্যার, 5 দিন ধরি। আর মেঘ তো দের। মানে কেউ গেছইন না এখনো কোনো সাইডে, হ্যাঁ? জি না, জি না, কেউ গেছইন না। এখন পর্যন্ত নাই। আমরা গরিব গরবা কেউ সাহায্য সহযোগিতা পাইছি না। পাইছইন না, বলা নি? জি না। তে তো বহুত বাড়িঘরো পানি আছে। জি, জি, আছে। আচ্ছা, বুঝছি। হ্যাঁ। আশ্রয় কেন্দ্র। এইখানে প্রচুর পানি। যাই হোক, আপনারা দেখরা যে রাস্তার উপরে পানি এবং বাড়িঘরর তো অবস্থা খুবই খারাপ। এলাকার মানুষর থাকি আমরা যতটুকু খবর লইলাম এবং আমরা দেখাইলাম, আপনারা জুম করিয়া দেখউক্কা। এই যে বাড়িঘরো, ঘরো মনে হয় পানি আছে, ও ঘরো। জি, ঘরো, ঘরো, ঘরো। ঘরো পানি। প্রায় ঘরো পানি। চউকির উপরে উঠে বইতাছইন। জি। আপনার ঘরো পানি নি আপনার? জি, জি। উনি হিগেলা দেখতা গেলা গেছে আমরা ঘুরাই। আমরা তো পানি কতখান দূর অই? একটু সামনে গেলে স্যার আরো বেশি পানি দেখতে পারবা রাস্তা। আউকা আমরা যাই একটু। ওকে, একটু বেজান যাই। প্রিয় ভিউয়ার্স সকল লগে থাকউকা আর আপনারা দেখউকা যে এটা সুনামগঞ্জ জেলা, ছাতক উপজেলাত আছি আমরা। রাস্তাঘাটো পানি এবং বাড়িঘরও অনেক পানি, আমরা যতটুকু খবর পাইলাম। আর ইবায়দি আশ্রয়কেন্দ্রর অবস্থা তো একেবারে বেহাল। জি, গুচ্ছগ্রাম। গুচ্ছগ্রাম আশ্রয়কেন্দ্র, সরকারি আশ্রয়কেন্দ্র, কিতা যাইতা নি? আপনি জানেন কি? ই এলাকার যে অবস্থা, ইবায় কিলা ইবায়? ইতা এত মায়ার পেক, ইতা একবার লাগলে আর জীবনে ছুটতো নায়। আও, একটু ওবায়দি আমরা যাই, গিয়া দেখি কিতা অবস্থা। পানি, ই রাস্তাত পানি আজকে উঠছে নি না কিতা? জি না, রাস্তাত আজকে 4 দিন ধরি পানি। ওলাও পানি? জি না, একটু বাড়াইল আছিল, অনে একটু কমছে, আবার বাড়ে। আবার বাড়ের? জি অয়। আচ্ছা, বুঝছি, বুঝছি। পানি বাড়ের, কমের? জি অয়। কালকে কমছে, আজকে আবার বাড়ের? জি, আজকে বাড়ে। যাই হোক, আমরা অনেকে আশ্বাস পাইছিলাম যে আল্লাহ তাআলা অনেক পানি কমাইরা, কিন্তু কালকে পানি কমলেও আজকে কিন্তু আবার পানি বাড়ের। আপনারা দেখউকা প্রচুর বাড়িঘরো পানি। পুরা রাস্তাত তো পানি লাগে। জি অয়, আর সামনে গেলে অত পানি, স্যার। আটু পানি। রাস্তাত নি? বিরাট স্রোত, জি অয়, স্রোত যার। পানিটা ঢুকে কোনান থাকি আইয়া? জি স্যার, ও পানিটা ওবায় নদী আছে। হ্যাঁ। নদী থাকি ঢুকে। আচ্ছা, আচ্ছা। ই ঘরো পানি নি? বাড়িত উঠানো পানি? জি অয়, উঠানো পানি। উঠানো পানি। মেম্বার আপনার এলাকার নায় নি? জি, এলাকা। হ্যাঁ? তারপরে ভিতরে পানি আছে। কদিন থাকি? 3 দিন, 4 দিন ধরি উপাস পানির তলে। পানির তলে? জি অয়। এক মেম্বারে, চেয়ারম্যানে, গাঁওর মেম্বার এন জিগা করে না। জিগাইছে না? জি না। আপনার বাড়িত পানি নি? জি অয়। আপনার বাড়ি কোনখান? ওর সামনে যাও। পানি আছে গ্রামো? ইয়া, ওলা অবস্থা রে। ইটা কিতা? এই ড্রাম কেন কেন? স্যার, ও গাড়ি যায় কি ভাঙ্গি যায় রাস্তা। ওই তো ওই সামনে রাস্তা ভাঙ্গি গেছে। হ্যাঁ। বিরাট স্রোত যার। আচ্ছা, আচ্ছা। খুব স্রোত আছে পানির, না নি? জি, স্যার। খালি মেম্বার বড় অইতো চায়। এই পানিটা কই থাকি আয় ইবায়দি? নদী আছে, স্যার। কোন নদী ইবায়দি? নদীর সামনে যে নদী আছে, ছোট মোটো একটা নদী আছে, তেতুইখালী নদী। আচ্ছা, তেতুইখালী নদীতেই পানি ঢুকে। জি অয়, স্যার। আমরা এখন কোন গ্রামো আছি? আমরা সায়াদপুর গ্রামো আছি। সায়াদপুর গ্রাম। জি। ইটা ডুবাইল স্যার, বাড়িঘর ডুবাইল। হ্যাঁ। সব ঘরো পানি আছে। হ্যাঁ? পানি, ওলা সারাও নি পানি। যাই হোক, আমরা গিলাছড়া, কতখান দূর অই? না, এত দূরে তো যাওয়া যাইতো না, এখন সন্ধ্যা অই যার। আমরা দেখাইলাম এলাকাত আসলে অনেক পানি আছে। পানিগুলা দেখানির চেষ্টা করলাম আপনারারে, জানি না কিলা লাগের, আপনারা একটু শেয়ার করবা। এবং ও তো বাড়িঘর পানি আছে, প্রচুর বাড়িঘর, যেহেতু রাস্তাত পানি, তো বাড়িঘরো তো পানি অবশ্যই আছে। কইতায় নি গো কুনতা আর? আর কুনতা কইতায় নি? আমরা অসহায় মানুষ, আমরা কিছু সাহায্য পাই না নি বা। ও না, ও না। কোন গাঁও? আপনার বাড়ি কোন গাঁও? গিলাসরা আপনার বাড়ি। বাড়িত পানি নি? কেমন পানি? পানি আছে। আচ্ছা, আচ্ছা। এই এখন এই পানির কেউ গেছে না এখন আপনার এখানে? জি না, জি না। কোনো সাহায্য পাইছইন না? আপনার ইউনিয়ন কোনটা? এই পরো। ইউনিয়ন কোনটা? উত্তর কুরমা। আচ্ছা, আচ্ছা। আমরা চাই যারা দেখবা আসলে ও সাইডে সাহায্য অনুদান করবা। তা আপনে গেছলা কই? গেছিলাম কাজো, বিদেশে যা। কাজ করইন নি? কোনার কাজ করইন? ও, গ্রামীণ ব্যাংক। আচ্ছা, ইনশাল্লাহ আমরা আশা করছি যারা দেখবা এরা হয়তো ও সাইডে সাহায্য সহযোগিতা করবা। আমরার বিশ্বাস আছে, ইনো প্রবাসী অনেক ভাই বন্ধু অকল আছইন। গিলাসরা এলাকায় বুড়াইরগাঁও থাকি যে রাস্তাটা গেছে, ও রাস্তা বায়দি। তো ঠিক আছে। আমরা অনেক বানছি একটু ওবায়দি, অনেক একটু। হ্যাঁ। সারাদিন কাজ করইন? কোন ব্যাংকো কাজ করইন? ও, কোন গ্রামীণ ব্যাংক বলতে কোন এটা? ও, গোবিন্দগঞ্জ। আচ্ছা, বুঝছি, বুঝছি। আচ্ছা, যাউক্কা, আল্লাহ হেফাজত করবা নে। আরে, কেনে, কিতা অইছে? ভিজি গেছইন তো, তো বহুত বালা, শরীর গতর বালা থাকবো। কোন চ্যানেল ভাই? সিলেটের ইত্যাদি টিভি, ইউটিউবো। হয়, লাইভ চলে। আপনারার এদিকে আমরা দেখি কালকে আইতাম পারি। আজকে তো লাইট গেছে গি, বুঝছইন নি? আপনার বাড়ি কোন সাইডে? আপনার বাড়ি? ও, বুঝছি, বুঝছি। তে আমি কালকে দেখি একবার ফার্স্ট টাইমে যদি আই, ও সাইডে পানি তো আরো বেশি মনে করে না নি? আর কালকে ও সাইড আমি দেখাইমু নে। আপনারা নম্বর এটা দিয়া যাও। নম্বর এটা দিয়া যান আপনারা। যাচার এটা দিলেন, আমি কালকে আইলে আমি ফোন দিমু নে। ওগু তুলো গেছে নম্বরটা। আউক্কা, সামনে আউক্কা। কিতা বা ভাইসাব অকল, পানি বেশি নি? ও শেষ নি? আচ্ছা নি। আচ্ছা, ও নম্বর দেউক্কা, আমি ওকা নম্বর। দাদা। এটা কোন জায়গা পর্যন্ত আইছি আমরা? হায়াতপুর। হায়াতপুর পর্যন্ত আমরা আছি ইনশাল্লাহ। আমরা আপনারা দেখউক্কা, আমরা আগামীকালকে চেষ্টা করমু এর ভিতরে যেটা কইরা অনেক গ্রামো পানি আছে, আমরা পানি দেখাইমু। আসলে এই এলাকার মানুষ অনেক গরিব মানুষ। আমরা আশা করছি আপনারা সাহায্য করবা। ত্রাণ বিতরণ খুবই জরুরি অই গেছে। কতদিন থাকি পানি আপনারার? অনেক, 12 দিন আপনার। হ্যাঁ? জি, আজ 12 দিন অই গেছে। 12 দিন অই গেছে। জি। তো এলাকার মানুষ আর আমরা আশা করাম যারা লাইভ দেখরা, হয়তো অনেকে অনেক প্রবাস থাকি বা বিভিন্ন জায়গা থাকি সাহায্য আপনারা কররা, সাহায্য দিরা, ত্রাণ বিতরণ কররা। আমরা আশা করমু ও এলাকাটাত গোবিন্দগঞ্জ থাকি, সিলেট সুনামগঞ্জ সড়কর গোবিন্দগঞ্জ থাকি বুড়াইরগাঁও আইয়া, বুড়াইরগাঁও থাকি যে রাস্তাটা গেছে, ও রাস্তা দিয়ে এটা, গ্রামর নামটা কোন চাই? গিলাছড়া সায়েদপুর। আলমপুর। আলমপুর। এই রাস্তা গেছে আলমপুর। ভিতরে আলমপুর। কারি আমিরুদ্দিন সাহেবের বাড়ি। হ্যাঁ। তো হুনরা এলাকার মানুষর বক্তব্য আমরা হুনানির চেষ্টা করলাম। এই যে বাড়িঘরগুলা কিন্তু পুরা পানিত। আমার নাম মনাই রবিদাস স্যার। আচ্ছা, আমরা অবশ্যই কালকে আইলে যোগাযোগ করমু এবং দেখমু চেষ্টা করিয়া কালকে পাওয়া যায়নি। প্রিয় ভিউয়ার্স সকল, আপনারারে ধন্যবাদ এবং শুভেচ্ছা জানাইরাম। এখন লাইভ ওখান থাকি শেষ করি দিরাম। আজকে যেহেতু সন্ধ্যা অই গেছে, আমরা অন্য এক সময় আপনারারে আবার অন্য কোনো জায়গা থাকি লাইভো, কালকে লাইভো অন্য জায়গাত নিমু, আপনারা লগে থাকবা। সিলেটের ইত্যাদি টিভি থাকি সবসময় আমরা আপনারার লগে আছি এবং আপনারা সিলেটর ইত্যাদি টিভি দেখিয়া সাহায্য কররা, আশা করি এবারও এই লাইভটা দেখিয়া সাহায্যর প্রয়োজন যে এলাকাত, ও এলাকাত আপনারা সাহায্য করবা, আমরা এটা বিশ্বাস কররাম। ধন্যবাদ নাজরুল ইসলাম, ধন্যবাদ ভাই আপনার এত কষ্ট করে দেখানির লাগি, ধন্যবাদ। আবু সঈদ, অনেকেই কমেন্ট কররা, আমরা সবগুলা পড়তাম পারলাম না, ভালা থাকবা আপনারা, আমরাও দোয়া করি। আর আমরার লগে থাকবা, সিলেট ইত্যাদি টিভি চ্যানেলটা এখনো যারা সাবস্ক্রাইব করছইন না, এখনো সাবস্ক্রাইব করিলিবা, আর বেল আইকনো টিপ দি রাখবা যাতে আমরা লাইভ করলে সাথে সাথে আপনারা পাইলেন। সন্ধ্যা অই গেছে, আমরা বিদায় নিরামগি। আমরা আজকে সারাদিন লাইভ দেখাইলাম ছাতক থাকি বা বিশ্বনাথ থাকি, বিভিন্ন এলাকা থাকি। আমরার কথা ভাষা ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আবারও আমরা অন্য কোনো লাইভ লইয়া আপনারার সামনে আইমু। আলী first, thank you ভাই, আপনারা ওয়েলকাম। ভালা থাকউক্কা, আজান অই গেছে, আল্লাহ হাফেজ।